గురకను నివారించే 3 అద్భుతమైన చిట్కాలు. మనిషికి ప్రశాంతమైన నిద్ర ఆయువును పెంచి ఆరోగ్యవంతమైన జీవితాన్ని ఇస్తుంది. మనిషి ఎంత ప్రశాంతంగా నిద్రపోతే అన్ని ఎక్కువ రోజులు జీవిస్తాడు. అలాంటి విలువైన నిద్రకు భంగం కలిగిస్తుంటుంది గురక. గురక వల్ల చాలా మందికి సరిగా కంటి మీద కునుకు ఉండదు. ఇది గురక పెట్టిన వారికన్నా ఎక్కువ పక్కనున్న వారికి ఇబ్బంది పెడుతుంది. ఇలా నిద్రకు భంగం కలిగించే గురకని తగ్గించుకోవడానికి 3 అద్భుతమైన విధానాలు ఉన్నాయి. కేవలం నాలుకతో చిన్న చిన్న ఎక్సర్సైజులు చేసి గురకను తగ్గించవచ్చని పరిశోధకులు అంటున్నారు. అవేంటో ఇప్పుడు తెలుసుకుందాం. ది స్లైడ్. గురక పెట్టేవారు తమ నాలుక టిప్ ని నోట్లోని పైభాగానికి ఆనిస్తూ ఉండాలి. ఇలా నెమ్మదిగా నాలుకను వెనక్కి నెడుతూ ఉండాలి. 10 నుంచి 15 సెకండ్లు ఇలా చేసి కొన్ని క్షణాల గ్యాప్ ఇచ్చి అలా మరలా తరచూ చేస్తూ ఉండాలి. ఈ విధానంలో పూర్తి నాలుకను పైభాగానికి ఆనించి ప్రెస్ చేస్తూ ఉండాలి. ఈ విధానం రోజులో ఎన్నిసార్లు కుదిరితే అన్నిసార్లు చేయండి. ప్రతిసారి కొన్ని నిమిషాల వరకు చేయండి. నాలుక టిప్ ని కంది మునుపటి పళ్లకు ఆనించి నాలుక వెనుక భాగాన్ని నోటిపై భాగానికి మరియు కొండ నాలుకకు తగిలేలా చేయాలి. ఇలా చేస్తూ ఇంగ్లీష్లోని ఏ అనే అక్షరాన్ని పలకాలి.